ยงอื่นๆ อยู่พุ้น เสียงอันรถมาเกี่ยวข้าวเด้อจ้ะ เกี่ยวข้าวเจ้าดอ เกี่ยวข้าวเจ้าดอพี่น้อง ลาบเป็ดสู่กินจ้ะมื้อนี้ ปุ้ยเป็นผู้ฟัก สองมีดเลยผู้เดียว บ่าวปุ้ยไปเอางัวออกคอกพุ้นนะพี่น้อง คนลาบเด้อ ลาบเป็ด หอมลงไป แซ่บเนาะ ค่ะ สวัสดีตอนเช้าเด้อจ้ะ มื้อนี้ เสียงอื่นๆ อยู่พุ้น เสียงอันรถมาเกี่ยวข้าวเด้อจ้ะ เกี่ยวข้าวเจ้าดอ แม่น้องไอ้ แม่น้องไผ่ แม่ตู้จ้ะ กำลังลงของแม่น้องไอ้อยู่พุ้น แม่ตู้บ่ทันได้พาพี่พาน้องไปใกล้รถพุ้น ได้ยินแต่เสียง เดี๋ยวเห็นอยู่พุ้น สวัสดีจ้า แม่น้องไผ่จ้ะ สวัสดีจ้า แม่น้องไอ้จ้ะ เกี่ยวข้าวเจ้าดอพี่น้อง สิลาบเป็ด ลาบเป็ดสู่กินจ้ะมื้อนี้ ลาบเป็ดเกี่ยวข้าว เข้ากันคักเด้เนาะ หาหมู่เจียวลกคนเป็ด ตัวเนี่ย 4 โลจ้ะ 4 กิโล ตัวที่ลกคนเป็ดแล้วพี่น้องเอ้ย สวย ซอยกัน สิได้กินมื้อเที่ยงพุ้นละคือ ลกคน เอาพริกกันหน่อยเด็ด โอ้ เหลืองแล้ว เหลืองแล้ว ปีนี้ข้าวงามคักเด้อจ้ะ ครับ ลุงเพิ่นสิแก่ไปขายให้ ไปแลกเงินเจ๊กก่อน โชคเจริญพุ้นละ ทางนี้แม่น้องไผ่ถอนขนถ่าเด้อจ้ะ พาพี่น้องไปเบิ่งข้าวอยู่วังหั่น เกี่ยวแล้วแล้วล่ะ เดี๋ยวลุงรุ่นไปขายให้ ถอนขนเป็ดลาบจ้ะ โดน ครั้งแรกที่แม่น้องไผ่คั่วเป็ด เที่ยงพุ้นละคือพี่น้อง เฮ็ดซอยกันอยู่นี่ติ แต่เช้าพุ้นเที่ยงพุ้นละคือมื้อนี้ สวัสดีครับพี่น้อง พอดีมาคั่วเป็ดครับพี่น้อง เกี่ยวข้าวแม่น้องไอ้แม่น้องไผ่ครับ มื้อนี้กินลาบเป็ดนำกันเด้อพี่น้องเอ้ย อุ้ย พี่น้อง เสียงรถ เกี่ยวข้าว เสียงรถ ให้บ่าวปุ้ยมาคั่วเป็ดให้เด้อจ้ะ บ่าวปุ้ยเป็นผู้ฟัก สองมีดเลยผู้เดียว นั่นแล้ว ถ้าเป็นหิวพี่น้องเอ้ย วัยรุ่นเอาข้าวไปขายอยู่เด้อจ้ะ แกข้าวไปขายให้แม่น้องไผ่แม่น้องไอ้อยู่ ข้าวเจ้าดอ นะ เห็นบ่าวปุ้ยเป็นผู้เฮ็ดลาบเป็ดถ่าเนาะ โอ้ย ได้กินเร็วอยู่ดอกสองมีด ที่สามมันได้กินไปวันนี้เลย จะฟักสองมีดเลย เอาเดียว เดี๋ยวแม่น้องไผ่นำไล่หนูอยู่ เดี๋ยวจังสิขึ้นมาด่วนจ้ะ พากัน ขาเป็ดไปนำขาหนึ่งได้มาปู ไล่หนู หนูแล่นออก พากันแล่นไล่หนูอยู่พุ้น นำก้นรถไถพุ้น อันนี้ วัยรุ่นเอาไอ้เขียวไปขายข้าวของเขากลับขึ้นมาจ้ะ โอ้ เดี๋ยว คน เดี๋ยว หมานบ่ล่ะพะยรุ่น ฮะ หมานบ่ โอ้ย ว่ามันไคอยู่เด้ นี่โลละจักบาท อันมื้อนี้มันลงอันอยู่อัน 11 บาทกว่า โอ้ ลงไป 20 ตังค์ หมู่บ้านเจ้าโทรไป 12 บาทเนาะ แม่น ก็ได้ 20,000 กว่าอยู่ โอ้ ของแม่น้องไอ้ แม่น ไคอยู่ บ่าวปุ้ยกำลังลาบเป็ดถ่า เสีย ได้เวลาล้วนแล้วเด้อ บ่าวปุ้ยไปเอางัวออกคอกพุ้นนะพี่น้อง เลยให้แม่น้องไผ่ต่อ ฟักไว้ให้แล้ว สิมาเฮ็ดต่อ ล้วนให้มันสุกแล้วจังไป ล้วนเอาจ้ะ นี่บ่ต้มเด้อจ้ะ ล้วน ทางนี้แกงซี่โครงเด้อจ้ะ แกงซี่โครงใส่ฟักจ้ะ กำลังหอม ห่วยๆ แต่ว่าทางนี้ต้มน้ำซุปจ้ะ เรียบร้อยแล้ว แม่น้องไผ่สิคนลาบแล้วเด้อจ้ะ นี่เฮาซอยหั่นเครื่องในไว้แล้วจ้ะ นี่ ลาบมื้อนี้ล้วนเอาจ้ะ เขาขวดลงไปพี่น้อง เกี่ยวข้าวก็จะต้องกินลาบเป็ดเด้เนาะพี่น้อง แม่น เกี่ยวข้าวนี่ต้องกินลาบ ชูรส ลาบเป็ด คือลงแขกเกี่ยวข้าวตะกี้เนาะ แม่น ลาบเป็ด ลาบไก่ หาลงแขกเกี่ยวข้าว พริกจ้ะ ไปหาบันไดก็สิเหมือนกัน พริกป่นจ้ะ อันนี้ ปลาแดก น้ำปลาแดก จ้ะ หอมเนาะ น้ำปลาจ้ะ หอมข้าวคั่ว หอมพริกป่น เกลือใส่ไปแล้ว คนไป ไปเบิ่งบีบบักนาวตัวนี้ มันนี่เครื่อง เครื่องในลงจ้ะ เดี๋ยวบีบบักนาวใส่กัน นาวใส่พร้อม หอม หอมพี่น้อง หอมข้าวคั่ว หอมบักนาวเข้ากัน กินลาบไก่เนาะ เออ ลาบเป็ด ลืมข้าว ลาบเป็ด ลาบเป็ดจ้ะ 4 กิโลจ้ะตัวนี้ หอม หอมเครื่องจ้ะเนาะพี่น้อง ข้าวคั่วพริกป่นใส่กัน บักนาวลงไป หอมห่วยห่วยจ้ะ เดี๋ยวแม่น้องไพซิม แม่น้องไพซิมเหมือนกัน ซิมก่อนจ้ะ เป็นจังได๋ บักนาวอีกจ้ะ เอาบักนาวลงไป บักนาวแล้วก็น้ำปลา หอมลงไปจ้ะ ใช่จ้ะ โรย แซ่บแล้วเด้อจ้ะ มาเด้อพี่น้อง กินลาบ เป็ด กินลาบเป็ดจ้ะ นำกันจ้ะ หอมห่วยห่วยอยู่ ซิมอีกสิแม่น้องไพ ซิมอีกจ้ะ โอ้ย มันเป็นตาแซ่บแท้เนาะ ซิมดูแท้เนาะ หิวก็หิว แซ่บแท้ไปบัดนี้ ซิมบดสองเที่ยบ่แซ่บก็เฮ็ดจังได๋อยู่ล่ะพี่น้อง ไป กินนำกันบัดนี้พี่น้อง ลาบเป็ดเด้อจ้ะ แกงฟักใส่ซี่โครงเด้อจ้ะ แกงฟักก็แซ่บแซ่บ หอมห่วยห่วยเนาะ แกงฟักเด้อจ้ะ ต้มก็มีอีกจ้ะ มีทั้งต้มทั้งแกง มีแต่แนวเป็นตาแซ่บเนาะ แม่น้องไพเรื่องนี้ ต้มเด้อจ้ะนี่ ต้มน้ำซุป ถ้วยมาใส่อีก มาเด้อ แล้วแล้ว เอิ้นผู้เกี่ยวข้าวเพิ่นมากินข้าว แม่น้องไพกำลังเตรียมพาข้าวจ้ะ เอ้ย คือเฮ็ดคือลงแขกเกี่ยวข้าวแท้แม่น้องไพ เอาก็เกี่ยวข้าว ก็ลงแขกสิ มาเด้อจ้ะ กินลาบเป็ดนำกัน เอา มาเด้อจ้ะ มากินข้าวนำกันบัดนี้ กินข้าว กินลาบเป็ด กิน มื้อนี้เกี่ยวข้าว หลายๆ กว่าเก่าเด้อ กินลาบเป็ด ทั้งเกี่ยวข้าวทั้งมากินลาบเป็ด โอ้ แซ่บ มาเด้อจ้ะ มากินลาบเป็ดนำกันมื้อนี้ เด้อจ้ะ กินลาบเป็ดนำกัน มื้อนี้บ่แม่นลงแขกเกี่ยวข้าวเด้ ลงแขกเกี่ยวข้าวแล้วว่า แต่ว่าหังรถเกี่ยวเนาะ บ่แม่นคนเกี่ยวคือเก่า แล้วเร็วดีค่ะ มื้อเดียวแล้ว สบายค่ะ ลุงนุ่นไปขายข้าวบ่ทันได้มาอยู่ อันนี้ก็เป็นคือกัน เดี๋ยวไปคิวยาว คิวยาวอยู่จ้ะ ลาบเป็ดมื้อนี้ ผู้กำลังเพิ่นก็ว่ากินเป็ดเนาะ บ่ฮู้เนาะ ว่า ก็ว่าเกี่ยวข้าวก็เลยเอาลาบเป็ดมาสู่กิน สู่เที่ยเพิ่นว่าคันได้เกี่ยวข้าวแล้วได้กินลาบเป็ด ได้กินแนวแซ่บนำเขาดอก กะลำ ผู้กะลำเพิ่นก็บ่กินจ้ะ ลาบเป็ด แต่ว่าแนวแซ่บเด้ ทางเดินลุงรุ่นมาแล้ว แซ่บบ่น้องวันศิลป์ พอดีเลยลุงรุ่นมาแล้ว แซ่บบ่น้องวันศิลป์ โอ้ย น้องวันศิลป์หันหลังให้เลย ไล่หนูล่ามื้อนี้ แซ่บ กำลังล่า กำลังหิวจ้ะ เดี๋ยวนะ มีอยู่เด้อเป็ด ได้หยังมาฝากลุงรุ่น โชคเจริญมาขอบคุณให้ โอ้ มาแล้วกัน ขายข้าวได้อัน มา มา มีแนวกินแล้ววันนี้ มา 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 ผู้บ่กินลาบเป็ดมาเด้อ วันนี้ได้กินแล้ว ได้กินแล้ว โอ้ ขอบคุณหลายๆ เด้อจ้ะเจ๊ เจ๊ร้านโชคเจริญ ไปขายปีใดเพิ่นก็มีของฝากของต้อนให้ซุปี เข้ามา เข้ามาบัดนี้ อยู่นี่รถจักบาทพ่อรุ่น แต่แซ่บแท้นำ